আসসালামু আলাইকুম। Welcome to Sylheti অনলাইন। আমি শেখ জুয়েল আহমদ এই মুহূর্তে আছি 1 নং খলিলপুর ইউনিয়নের 2 নং ওয়ার্ডো। আসলে আজকে খুব সকাল, ওই বাংলাদেশর সকালর যে সৌন্দর্য আপনারারে দেখাইমু। সকালে খুব সকাল ঘুম থাকি উঠছি, উঠিয়া এখনো কিন্তু পুরাটা ফোর অইছে, ঠিক আছে, তবে আরও ফোর অইবো, ক্লিয়ার অইবো একটু পরে। তো বাংলাদেশর সকালকর যে সৌন্দর্য আপনারারে দেখাইমু, যেমন সকালকে অনেক মানুষ ঘুম থাকি উঠইন, বিভিন্ন পেশায় বিভিন্ন জাগাত মানুষ কাজে কামো যাইন, বা পাখির যে একটা শব্দ আছে, মাশাআল্লাহ। সকালকে আসলে সকালকের বাতাসটা এত স্নিগ্ধ, এত আরামদায়ক, এত ভালা লাগে। ওই ধান ক্ষেত, আমরার দেশর যে ধান ক্ষেত আছে, এরপরে গ্রামর যে সৌন্দর্য, ইনশাআল্লাহ আপনারা দেখতা পারবা। আমি ধীরে ধীরে যাইরাম। ওই দেখইন, অনেক প্রবাসী ভাই অকল আছইন, যারা বহুত দিন ধরি বাংলাদেশটারে খুব মিস কররা, তারার উদ্দেশ্যে এগুলা দেখানি। সকালে ঘুম থাকি উঠলে অবশ্যই, খুব সকাল যারা ঘুম থাকি উঠইন, উঠলে অবশ্যই খুব মানে ভালা লাগার কথা, কারণ সকালকের যে বাতাসটা এত আরামদায়ক একটা বাতাস। চতুর্দিকে ধান এখনো বড় অইছে না, ধীরে ধীরে বড় অইবো ইনশাআল্লাহ। ওই দেখইন, ভিডিওটা ক্লিয়ার আছে নি? কুনু এক ভাই কমেন্ট করিয়া জানাইলিবা প্লিজ। কুনু মানুষ নাই, সকালবেলা কুনু মানুষ নাই। মানুষ রাস্তাত আছইন, কেউ কেউ ফজর নামাজ পড়িয়া যারা বার অইছইন, তারারে একটু পাইমু। আর বেশিরভাগ মানুষও ঘুমো আছইন। মাশাআল্লাহ, খুব সুন্দর লাগের। আসলে সকালর বাতাস এত স্নিগ্ধ, এত আরামদায়ক কেনে? সকালে সকল মুমিন মানুষ যারা আছইন, তারার আনাগোনা বেশি, ও কারণে সকালকের বাতাসটা এত স্নিগ্ধ। আর ফজর নামাজ পড়ি অনেক ভাইয়াইন যারা মসজিদ থাকি বার অইছইন, তারার লগে ইনশাআল্লাহ দেখা অইলে অইতো পারে। আর আমি যে সাইড থাকি দেখাইরাম আপনারারে, ই সাইড অইছে একটা বাড়ির যে রাস্তা, ও রাস্তা থাকি, আমার বাড়ির রাস্তা থাকি বার অইরাম, ওইটা একটু দেখাই দেখাই বার অই যাই। আসলে বাংলাদেশর যে সৌন্দর্য, আপনারা যারা মানে প্রবাসো থাকইন, সকালকের যে সৌন্দর্য আপনারা বহুত দিন ধরি ইলান বাংলাদেশর এগুলা দেখছইন না, ওই আপনারা দেখলে অবশ্যই আপনারার ভালা লাগবো। বা গ্রামর যে একটা সৌন্দর্য সকালকে খুব ভালা লাগে। প্রবাসী ভাই অকল, বইন অকল যারা আছইন, তারা তো ওগুলো মিস করইন বেশিরভাগ। গ্রাম সকালকের যে মানে যে টাইমটা, যারা খুব সকালে উঠইন, ভালা পাইন। কারণ অইছে, ওয়ার্ল্ডর বিভিন্ন দেশো যারা থাকইন, তারার তো খালি বিল্ডিং আর বিল্ডিং, গাড়ি আর বিল্ডিং। ওই দেখইন, আমরার বাংলাদেশো সকালে খালি জমিন আর জমিন দেখা যার, আর ধান ক্ষেত দেখা যার। ওই দেখইন, গাছ বিরিক, কত সুন্দর লাগে, মাশাআল্লাহ। একটু রোডো যাই, ও যে রোড দেখরা সামনে, ই রোড ইটা অইছে গিয়া কিতা, ও মৌলভীবাজার রোড। ওই দেখইন মৌলভীবাজার রোড, বিশ্ব কিতা, ই রোডেদি অনেক গাড়ি প্রতিনিয়ত চলাচল অয়, ওই যে সিএনজি যার। ইটা অইছে মৌলভীবাজার রোড। আর ইখান থাকি মৌলভীবাজার যাইতে, আমি যে জাগাত আছি, ই জাগা থাকি মৌলভীবাজার যাইতে 20 মিনিট, 20 মিনিট লাগে মৌলভীবাজার যাইতে। ওই দেখইন বাস যার, ওই দেখইন বাস যার। বাস ইটা সম্ভবত ঢাকা থাকি আইছে, সম্ভবত ঢাকা থাকি আইছে বাস ইটা। ইটা অইছে গিয়া মসজিদ, আইজ বহুত দিন ধরি অলান রই গেছে, ইটা অর না। ইনশাআল্লাহ ইদানিং ইটা কাজ অওয়ার সম্ভাবনা আছে, সকলে দোয়া করবা। ওই তো একটা ছোট খাল, ও খালো অনেক মাছ পাওয়া যায়। তো কয়েকদিন পরে খাল ইটা ইস অই যিবো, কিন্তু প্রচুর ফেনা খালর মাঝে, কচুরি ফেনা। ওই দেখো রোড। বেশ ভালোই গেছে মানষর ধান্দায়। মাশাআল্লাহ। ওই তো গাড়ি হয়ে যার, রোডে দিয়ে গাড়ি যার, মানুষও বারইছইন, অনেক মহিলাও বারইছইন, ছোট বাচ্চাইনও। ওই তো রাস্তাত রাইটটা যাইরা। মহিলা যারা, তারা ছোট বাচ্চাইন্তরে লইয়া মাদ্রাসা, মক্তবো লইয়া যাইরা। রোডো যাইমু গিয়া আমি। ধান খেত, মাশাআল্লাহ। অইলো কবরস্থান। মাশাআল্লাহ, মাশাআল্লাহ। একটু যাই আমি আটি আটি। সকালকে, খুব সকালকে ঘুম থাকি উঠিয়া টং দোকানো গিয়া চা হাউ খাইয়া বাড়িতে আরামসে ঘুমাইলাই, ভালো লাগে। ওই দেখো, মেইন রোডো উঠছি। ও রোড থাকি মৌলভীবাজার যাওয়া যায়। ওই দেখো, মৌলভীবাজার রাস্তা। ওই দেখো, আমরার মা বইনাইন যারা আছইন, তারা হাটাত বারইছইন। ওই দেখো, তারা হাটাত বারইছইন সকালে। মৌলভীবাজার রোড। ওই তো গ্রাম। এমন দেশে কোথাও পাবে না কো তুমি, সকল দেশের রানী সেজে আমার প্রিয়। ওই তো রোডে দি গাড়ি আর সিএনজি, খুব সকাল সিএনজি আর ই সিএনজিটা মৌলভীবাজার যার সম্ভবত গ্যাসর লাগি। এত সকাল মৌলভীবাজার যাওয়ার কথা গাড়ি। ওই দেখছেন, ও যার গাড়ি আর একটা। ওই তো আইছে লাইটেস, সরি, নোয়া। এটা যার সম্ভবত শেরপুর, শেরপুর যার। ওই তো স্বাস্থ্য কমপ্লেক্স। ওই দেখো, খালি গাছ আর গাছ। আমরা গ্রামো অক্সিজেনর অভাবে কেউ ইনশাল্লাহ মারা যাইতা নায়, কারণ হইছে গাছর অভাব নাই। ওই দেখো, যেবায় চাইবা খালি গাছ আর গাছ। শহরো তো ইলান গাছ নাই। শহরো সবতা খালি ইলেকট্রিকর সাহায্যে, ফ্যান কও, এসি কও, সবতা ইলেকট্রিক। ওই তো আর একটা, আরোজন বার হইছেন, তাই না? বার থাকি সম্ভবত আটি আটি, খুব সকালেও। ভালা আছইন ভাই? ওই যে রিক্সা দিয়ে এরা মানুষ। আর সাবরান আলী ভাই আছেন কোন গাঁও? এটা পড়ছে ভাই, কিতাত? ও, মৌলভীবাজার সদর উপজেলার 1 নং খলিলপুর ইউনিয়নের 2 নং ওয়ার্ড হামরকোনা গ্রাম। ছোট বাচ্চা। একটু যাই সামনে। মানুষ হকল তসবি আতো লইয়া আসে, ক্যামেরাত দেখা যার না অবশ্যই। আবার হইছে, ওই তো গাড়ি। এমন দেশে কোথাও পাবো না গো তুমি, সকল দেশের রানী সেজে। ফজরর পরপরও ভালা লাগে, ওই যে একটা ফাইক্কা বইছে কারেন্টর খুঁটিত। ওই তো মানুষ যার। ভালা আছইন নি চাচা? মাজুরি বাড়িছো? ঠিক আছে, মাশাআল্লাহ। দোকানো লাগাইলে, এখন লাইট জ্বালাই দিছে দোকানোর। জাহেদুর রহমান রিপন ভাই, লেসুন ভালা নি? আলহামদুলিল্লাহ ভাই, ভালা আছি। আপনে ভালা আছইন নি? ওই তো দোকানোর লাইটও এখনো জ্বালাই দিছে। মেইন রোডে দি যাইরাম, আটিয়া আটিয়া আর কই যাইতাম কোন চাইন। কই যাওয়া? তো সকাল শেরপুর। আল্লাহ, এত স্পিডে সাইকেল এখান আর। গ্রামর রাস্তা হইতো। ওটা অইলো গিয়া ফার্মেসি, ওই অইলো গিয়া ফার্মেসি, গ্রামর যে ফার্মেসি থাকে। ওই অইলো গিয়া টং দোকান, একটু পরে খুলে অইবো, এখনো খুলে অইছে না। ওই তো গাড়ি আর। মাশাআল্লাহ। খুব সুন্দর একটা মানে ভিউ। সকালকে যারা ঘুম থাকি উঠইন, বাংলাদেশো আছইন, বিশেষ করি যারা গ্রামো আছইন, আপনারা যারা গ্রামগঞ্জো আছইন, আপনারা যদি সকালে ঘুম থাকি উঠইন, উঠলে অবশ্যই ভালা লাগবো। অউ যে গ্রামর যে জমিন আছে বা গ্রামর রাস্তাঘাট আছে, প্রবাসো যারা আছইন, যারার বাড়ি গ্রামো, তারা কিন্তু ওগুলো খুব মিস করইন। সকালকের ঘুম থাকি উঠলায়, উঠিয়া এলাকার মাই মুরব্বিয়ান বা এলাকার মানষর লগে দেখা অইলো, সাক্ষাৎ অইলো, একজন আরকজনরে গফ করলায়, মাতলায়, কত ভালা লাগে। ফজরর নামাজর পর পর ও ভাইর বাড়িঘর দেখাউক্কা, কার বাড়িঘর দেখাইতাম ভাই? আমারে দেখিলাও ভাই। আসলে লাইভো আইছি অউ কারণে, কই প্রবাসী যারা আছইন বা যারা গ্রামো যারা থাকইন না, তারারে দেখাইমুনে। ই যে দৃশ্যটা দেখরাম, আমার গেছে অন্তত পক্ষে এতটা ভালা না লাগলেও প্রবাসী মানষর গেছে বেশি ভালা লাগার কথা। কারণ বিদেশ বাড়ি যারা আছইন, তারার কিন্তু ওগুলোউ বেশি মনো অয়, গ্রামর যে সৌন্দর্য ওগুলোউ মনো অয়। আমরাও দেশো যারা থাকি, আমরার গেছেও বিদেশর যে জিনিস, ভিডিওগুলা অনেক সময় আমিনুর ভাই, সুমন ভাইয়ে করইন, ওগুলা আমরা দেখলে আমরার গেছে অনেক ভালা লাগে। ওই দেখো, গ্রামর রাস্তা। মাশাআল্লাহ। মানুষ সকালে ফজরর নামাজ পড়িয়া আটত বার অইছইন। অউ যে রাস্তা অবায়দি গেলে কিন্তু কুশিয়ারা নদীর যে কিতা আছে, ওগুলা দেখানি গেলো নে। তবে হয়তো টমটম লইয়া আইছইন। কোন জাগা? আব্দুল হান্নান ভাই আছইন কোন জাগা? ইটা পড়ছে মৌলভীবাজার সদর উপজেলার 1 নং খলিলপুর ইউনিয়নের 2 নং ওয়ার্ড আমরকোনা, দাদপুর গ্রামো আমি আছি এখন, দাদপুর গ্রাম। আসলে ভাই বইন অকল, দেশ বিদেশ থাকি যারাও দেখরা, যদি ভিডিওটা আপনার ভালা লাগে থাকে, এটা শেয়ার দিবা, শেয়ারর মাধ্যমে অন্যান্য ভাই বইন অকলরে দেখার সুযোগ করি দিবা। একটু ঘুরাইলাই। ওই দেখইন, ধান কিন্তু এখনো কিতা অইছে না। ধান খেত, অউ যেগুলা দেখরা, এগুলা ধান খেত। কত বড় এরিয়া লইয়া ধান খেত। ওই দেখইন ধান খেত। অউ ওটা অইলো বাদুপুর গ্রাম, নাদামপুর বাদুপুর। সামনেদি গেলে মানষর অবায়দি ঢুকিতো, দেখি অবায়দি কিতা আছে। বিসমিল্লাহির রহমানির রহিম। সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার। অউ ঢুকলাম, অউ বাহরাইন থাকি দেখিয়ার, জাযাকাল্লাহু খাইরান, আব্দুল হান্নান ভাই, আপনে বাহরাইন থাকি দেখরা, অউ গ্রামর রাস্তা বায়দি ঢুকলাম। সকাল, খুব সকাল ভাই বাংলাদেশো। ওই দেখইন, এখন পর্যন্ত কিন্তু দোকানর লাইটটা পর্যন্ত নিবানি অইছে না, তারা ঘুমো, আর একটু পরে উঠবা ঘুম থাকি। একটু যাই গ্রামর ভিতরে, একটু ভিতর বাজু আপনারারে দেখাই। ইয়াল্লাহ, মানুষর ঘর বাড়ি খুবই সুন্দর। আব্দুল হান্নান ভাই আছইন, জাজাকাল্লাহু খাইরান আব্দুল হান্নান ভাই। আপনে দেখতে থাকউক্কা, আপনারার লাগিও ভিডিও করা, প্রবাসী যারা আছইন, গ্রামর রাস্তাঘাট দেখলে অবশ্যই ভালা লাগবো। হয়তো ধুমায় অন্ধকার, কুয়াশা। এটা হচ্ছে দাউদপুর গ্রাম। হয়তো টাওয়ার, টাওয়ার সব জায়গাত মিলবো। যাই কিন্তু আমি ধীরে ধীরে দোকানো। মানুষ সকল বারইরা যার যার রুজির পথে, হয়তো ছোট বাচ্চা অকল মক্তবো যাইরা, মক্তবো যাওয়ার লাগি। খুব সকাল তো। হয়তো ছোট তারা মক্তব বাজার। মাশাআল্লাহ। তো ভাতিজা, ভালা আছো নি? ভালা আছো? ঠিক আছে। আটুর নিচে ফ্যান লাগাই আইও। এইটা না, আটুর উপরে ফ্যান নিন্দা ঠিক নাই, হ্যাঁ? যাও, যাও, আগে দি যাও, আগে দি যাও, মানষে দেখতা। আই দাও, লাগেছে নি একদিন মক্তবো কেউ কমেন্ট করিয়া জানাইবা। ওলা মক্তব, ওই তো মক্তবর হুজুর। হুজুরও বারইছইন আটাত। আসসালামু আলাইকুম। আসসালামু আলাইকুম হুজুর। ভালা আছইন নি? জি, আলহামদুলিল্লাহ। না, অনো বারইছি, কই একটু ভিডিও করি দেও, কইরা মানুষরে দেখাই। দেখায়। অনো আমার হুজুর, তাইন আমারে পড়াইছইন স্কুল, কিতাত মসজিদো। আমি সময় ছোট আছলাম, আমি সময় হুজুরে আমারে পড়াইছইন। ছোটবেলায় ইয়ে পড়ছি, হুজুরও বারইছইন আটাত। তো কই যাইরা আপনে? না, তো আছি। আই হুজুর, ভালা থাকউক্কা। জি। ওই আমি যাইরাম গি, ভালা থাকউক্কা আপনে। ইনশাআল্লাহ। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। হুজুরে আমরারেও পড়াইছইন। ওই দেখো, আমরার আহমেদ রাজ ভাই লেখছইন, জুয়েল, ইটা কোন জাগা? ভাই, ইটা মৌলভীবাজার সদর উপজেলার খলিলপুর ইউনিয়নের 2 নং ওয়ার্ডও। 1 নং খলিলপুর ইউনিয়নের 2 নং ওয়ার্ড দাউদপুর গ্রামও। আবার আমজাদ বিন ভাই লেখছইন, মাশাআল্লাহ, জাজাকাল্লাহু খাইরান। আমজাদ বিন ভাই লেখছইন, ভাই, খুব ভালা লাগের, জাজাকাল্লাহু খাইরান। ফিটুয়া নি? না ভাই, ইটা ফিটুয়া নায়। আমজাদ উদ্দিন ভাই দিছইন, আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতুহু। ওই দেখো, তারা মক্তবো যারা। কায়দাত না সিফারাত পড়ো বা? কায়দাত না সিফারাত? সিফারাত। সিফারাত পড়ো? মাশাআল্লাহ। সূরা কটা পারো? সূরা? একটা। তুমি সিফারাত পড়ো না রে, তোমার ই গেটআপে তো কর তুমি সিফারাত নায়। সিফারাত অইলে তুমি আটুর নিচে কাপড় পিন্দে আইলায় নে। আটুর নিচে কাপড় পিন্দে আইও। আচ্ছা, ওই দেখো, কিয়ত পড়ো? হ্যাঁ? জবানি, আর তুমি? কোরআন শরীফ। অনো, অনো। অনো তাই দাঁড়াও। তোমরা দুইজন ভাই বইন না নি? হ্যাঁ। তোমরা যেন আইছো মসজিদো, ইখানো হুজুর কই? হুজুর নাই, দোকানো। হুজুর দোকানো গেছইন? মসজিদ এখনো খুলছইন না? না। কেউ আইছে না উঠতা। উঠতা কেউ আইছে না? না। ওকে, তোমার নাম কিতা ভাতিজা? নদী। তোমার নাম? সাদিয়া। সাদিয়া। ঠিক আছে। ভাতিজা, একটা সূরা কইরা হুনাও না নে। ও ভাতিজা, বহুত মানষে দেখরা তোমার, একটা সূরা কইবায় নি? এবার জানো বলে বা পারো। জুয়েল, শেরপুর দেখাও মাঝে মাঝে, দেশও খুব মিস করি, দেখিয়া খুব ভালা লাগে। জাজাকাল্লাহু খাইরান, আহমেদ রাজ ভাই, আমজাদ ভাই, লসুন ভাই, কয়টা বাজে? কয়টা বাজে? ফোন করি কিলান অইতাম। ভাতিজা, একটা সূরা কও। ওই তো, ওই তো, ওই তো, দেখা যায়, ওই তো মানুষ তো নাই, দেখা যায়, দেখিয়া যাও। ও ভাতিজা, একটা সূরা কইতা নায়? ভাতিজা ইটা বড় উচন্ড, খালি ফালায়। তোমার জো কই, কায়দা না সিফারা কই? তোমার কিতা কই? মুখ জবানিত পড়ো? মসজিদো? আও মসজিদো আটো আমার লগে, হুজুরে ডাকিয়া আও, আও। আও দে ভাতিজা, ওই তো প্রাইমারি স্কুল, ওই স্কুলো আমি লেখাপড়া করছি। স্কুল, ওই তো প্রাইমারি স্কুল। আমরা যে সময় পড়তাম, এই সময় পুরানটাত পড়ছি, ওটাত, ওবাজুরটাত, তখন তো নয়া স্কুল অইছে, বাংলাদেশর প্রাইমারি স্কুল। ওই তো, ওই তো, আমি তো ভিডিও করি, ও ভাই, বুলকায় দেখার লাগি। না, তুই যা। এখন কয়টা বাজে ভাই? বাজে সকাল 6টা 30 বাজে ভাই। তোমরা কিতা মসজিদো পড়তায় নায়? হুজুর আইছইন তো? হুজুর আইবা? হয়তো তারা আইয়া ফিরা যার গি আবার। হুজুর মনে হয় গেছইন গি কিতাত। অনু খোলা আছে তো? খোলা আছে, তোমরা কি আমাও না? হ্যাঁ? দেখতায়? খোলা আছে তো? কিতা দেখতায়? ও দেখো, ওই দেখো, তাইন আইট্টা, দেখা যায়নি? দেখা যায়নি? ভিডিও। ও, এটা ভিডিও। ও, ভিডিও দেখার। হয়। যাও, যাও, যাও। মেহেদি, দেখে যাও। ও, মেহেদি, ওই তো আইট্টা দিলে দেখা যায়। ভাই, এটা পরে দেখতার ভাই। ওই তো বেটা আইট্টা, আর দেখা যায় না নি? দেখতে পারি দৌড় মারি আইবা, ওই তো কি দৌড় মারছে। ভাই, আপনার চেহারা দেখো কা। ওই দেখো ভাই আমারে। আমজাদ ভাই, আসসালামু আলাইকুম। ভালা আছইন নি আমজাদ ভাই? আরো অনেক ভাই বইন অকলতে যারাও দেখরা, প্রত্যেকরে জাজাকাল্লাহু খাইরান। ওই তো আমার চেহারা দেখিলাও। আসলে খুব সকাল, এই দুইজন মানুষ, তারা আইছে মক্তবো, আইয়া হুজুর নাই দেখিয়া তারা আবার গেছইন গি। হুজুর মনে হয় গেছইন বা ঘুমো মনে হয়, একটু পরে উঠবা। অনেক ছাত্র অকল এখন আইছইন না। মাশাআল্লাহ, লেখছইন, জাজাকাল্লাহু খাইরান। তো আমি যাইগি, ওই তো গুরুস্থান। আমি যাইগি একটু আটি আটি, ওই তো মসজিদ, দাউদপুরর মসজিদ। আলহামদুলিল্লাহ ভাই, ভালা আছি, জাজাকাল্লাহু খাইরান ভাই। আমি একটু কিতাত যাইগি। আমজাদ ভাই, আমরার সিলেটি অনলাইন গ্রুপো এটা একটু শেয়ার দিবা, কারণ যারা অনেক মানুষ আছইন, তারা যদি দেখইন, তারার ভালা লাগবো। ওই দেখইন মসজিদ, গ্রামর মসজিদ। এমডি জাকারিয়া শেখ ভাই লেখছইন কোন জায়গা? মৌলভীবাজার সদর উপজেলার 1 নং খলিলপুর ইউনিয়নের 2 নং ওয়ার্ড দাউদপুর গ্রামো আছি আমি। ওই দেখইন, সকালকের বাংলাদেশ, সকালের খুব সকাল। তো একটু পরে সূর্য উঠি যাইবো ইনশাল্লাহ। সূর্য অলরেডি উঠে আছে সম্ভবত। আজকে ওয়েদার কারণে দেখা যার না, ওয়েদার একবারে কিতা মেঘা কি, আকাশর মাঝে মেঘালয়। এই তো আটি আটি আইলাম। ও মসজিদো ছোটবেলায় আমি পড়ছি, আগে তো একজন হুজুররে মাতাইছলাম, তাইন আমারে পড়াইছইন ও মসজিদো। ভাই, অনেক দিন পরে বাংলাদেশর সকাল দেখিয়া ভাই খুব ভালা লাগের। আপনারে অনেক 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 জাজাকাল্লাহ, আপনারেও জাজাকাল্লাহু খাইরান ভাই, আপনারে দে ভালা লাগের। আমি যেন দেখাইরাম, আপনারার ভালা লাগের, অবশ্যই আমার নিজরও ভালা লাগের, আপনারার ভালা লাগের দেখিয়া। ওই তো ছোট তাইন আবার আইরা মক্তবো। কিতা লইয়া রাস্তা। ছোট বাচ্চাইন। কেউ কায়দাত, কেউ কোরআন শরীফো। তোমরা কায়দাত না কোরআন শরীফো পড়ো বা? ওয়াও, দরকার আছে তোমার লগে। দেও। তোমার নাম কিতা? সানি। তোমার নাম? সানি। তোমার আব্বার নাম কিতা? আবুল হোসেন। আবুল হোসেন চাচার ফুয়া? হয়। মাশাআল্লাহ, মাশাআল্লাহ। আর তোমার আব্বার নাম? আলী হোসেন। আলী হোসেন চাচা, তারা তো তোমরা চাচা ঘরর ভাই নানি দুইজন? হয়। হয়, তোমার আব্বা বিদেশ থাকইন নানি? হয়। কোন দেশো থাকইন? দুবাই। তো তোমার কিতা, তুমি কায়দাত না কোরআন শরীফ পড়ো? আমি কোরআন শরীফ পড়ি। সূরা পারো নি? একটা সূরা কইতে পারবায় নি? হ্যাঁ? তুমি ভিডিও করো না। কইতা তো না? এটা যাও কি, তারা শর্মা। তারার যে বাপ চাচা আছইন, তারার লগে আমার গুড সম্পর্ক। যারার নাম কইছইন। ছোট ভাইয়াইন্তর শরম থাকা ভালা, শরম ভাঙ্গিলে সমস্যা। শেখ ইয়া ভাই, মাহমুদ ভাই আছইন, লগো দেখরাম না ভাই। জিও ভাই, লগো পাইছি না, লগো ছাড়াও ঢুকছি। পরবর্তীতে ইনশাল্লাহ, ফেসবুকর কিছু নিয়ম বদলাইলিছইন, ও কারণে লগো মিলে না। আর ইনশাল্লাহ লগো লাগাইয়া ঢুকতাম, এটা একটা তুকাইয়া পাইরাম না, ওটার লাগি ঢুকি গেছি। আসলে অনেক সুন্দর লাগের, ইয়া মাহমুদ ভাই আছইন, জাজাকাল্লাহু খাইরান। ওই তো আরো ছোট ছোট বাচ্চাইন, তারা আইরা মক্তবো যাইরা। কে কে গেছইন ছোট থাকতিলা মক্তবো? ওই তো ছোট ছোট তাইন যাইরা তারা। এটা গো, তোমরার বাড়ি কুনানো? তোমরার বাড়ি কুনানো গো? দাদপুর। মাশাআল্লাহ, মুড়ি উড়ি লগে আনছো নি? অত বাজার। ও দেশ বিদেশ থাকি অনেক ভাই বইন অকল যারাও জয়েন অইছইন, প্রত্যেকরে জাজাকাল্লাহু খাইরান। আমি শেখ জুয়েল আহমদ, এত সময় আপনারার লগে আছলাম। কথাবার্তা কুনু ভুল ত্রুটি অইলে ক্ষমার দৃষ্টিতে দেখবা। সকল ভালা থাকবা, সুস্থ থাকবা। বিদায় নিলাম গি। আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতুহু।